আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম শুকনা বরই দিয়া গিলা। এখানো আমি নিছি 1.5 কেজি শুকনা বরই। শুকনা বরইটা আমি ওয়াশ করিয়া 4 আওয়ার ভিজাইয়া রাখছিলাম। এখন আমি বরই বয়েল করিয়া আনিমু। আর যে পানি দি আমি ভিজাইয়া রাখছিলাম, অউ পানিও বয়েলো দিমু। যে পাতিলো বয়েল করমু, অউ পাতিলর মধ্যে আমি সব বরই ঢালিয়া নিরামগি। বয়েলো বওয়াই দিছি। এখন আমি 1 teaspoon salt add করমু। যতক্ষণ পর্যন্ত পানি ড্রাই অইছে না, কন্টিনিউ বয়েল করি আনিমু। বরই বয়েল অই গেছে। এখন আমি কুকার থাকি লামাই লাইমু, লামাইয়া ঠান্ডা করিয়া আনিমু। ঠান্ডা অই গেছে। এখন একটা ট্রে নিমু। ট্রের মধ্যে আমি কিছু বরই ঢালিয়া নিমু। এখন আমি বরই থাকি বিচি আলাদা করমু। সব বিচি আলাদা করা শেষ। এখন আমি গিলা বানানি শুরু করমু। কুকারে একটা প্যান বওয়াইয়া নিছি, দিমু 1/4 cup mustard oil, দিমু দারচিনি, এলাইচ, দিমু garlic 1 table spoon. Garlic আমি খুব ছোটো ছোটো করিয়া কাটছি। Light brown colour অই গেছে। এখন আমি অ্যাড করমু স্পাইস, 1 টিস্পুন দিমু coriander powder, 1 teaspoon cumin powder, 1 teaspoon chilli powder, 1 tablespoon chilli flake, half teaspoon salt। এখন অ্যাড করমু বরই। কন্টিনিউ 5 টু 7 মিনিট জাল করার বাদে এখন আমি অ্যাড করমু সুগার। এখানো দিছি আমি মেজারমেন্ট কাপে 1 কাপ সুগার। Continue লাড়তে থাকমু যতক্ষণ পর্যন্ত একটু ড্রাই অই আইছে না, তখন আস্তে আস্তে ড্রাই অই যার। এখন অ্যাড করমু chilli flake 1 teaspoon. এখন কুকার থাকি লামাই লাইমু। যে ট্রের মধ্যে আমি ঢালিয়া নিমু, অউ ট্রের মধ্যে আমি একটু mustard oil brush করিয়া নিলাম, ঠান্ডা করিয়া নিমু একটু। ঠান্ডা অই গেছে। আর যে ট্রের মধ্যে আমি গিলা রইতে দিমু, অউ ট্রের মধ্যে আমি একটু mustard oil brush করিয়া নিছি। এখন আমি গিলার শেপ দিমু। সবগুলা গিলা শেপ দেওয়া শেষ। এখন আমি রইদো শুকানিত দিমু। রইদো শুকানির পরে আপনারারে দেখাইমু। যখন আমি রইদো শুকানি দিছলাম, তখন দুই ট্রে আছিল, এখন দেখউক্কা এক ট্রে। এক ট্রে অলরেডি রইদো শুকানি থাকতে থাকতে খাওয়া অই গেছে। ই ট্রে থাকিও কয়েকটা খাওয়া অই গেছে। আমি যতবার গিলা বানাই শুকনা বরই দিয়া, অতবার শুকাইতে শুকাইতে অর্ধেক খাওয়া অই যায়। এই গিলাগুলা খুব সুন্দর শুকাইছে দেখউক্কা, কারণ এখন খুব বেশি গরম। আর অনেক দিন পর্যন্ত এই গিলাগুলা রাখিয়া খাওয়া যায়। দেখউক্কা, খুব সুন্দর লাগে দেখতে। আমি প্রত্যেক বছর ট্রাই করি এই গিলাগুলা বানানির। ওকে, গিলা শুকাইছে। বিসমিল্লাহির রহমানির রহিম। কত মজা অইছে, মাশাআল্লাহ। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তে অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা। পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।